ప్రచారంలో భాగంగా మరి కిష్టపూర్ గ్రామానికి రావడం అనేది జరిగింది. కాబట్టి సోదరులారా మీరందరూ కూడా ఆలోచన చేయండి. మరి అలాంటి పార్టీ నాయకులు వస్తారు పోతారు, నిర్ణయం మీ చేతిలో ఉంటుంది. కాబట్టి సోదరులారా మరి ఉమ్మడి ఆంధ్రప్రదేశ్ ఉండగా ప్రత్యేకించి తెలంగాణ రాష్ట్రాన్ని కోరుకున్నాం. మరి ఎందుకు కోరుకున్నామంటే మా ప్రాంతానికి తెలంగాణ ప్రాంతానికి నీళ్లు నిధులు నియామకాలు కావాలని మనమందరం కూడా పోరాటం చేశాం. కానీ ఈరోజు మన ప్రాంతానికి నీళ్లు రాలే, మన ప్రాంతానికి నిధులు రాలే, మన ప్రాంతానికి నియామకాలు కాలే. అందుకే సోదరులారా ఈరోజు మీరందరూ ఇక్కడ నిల్చున్నారు. మరి గ్రామానికి రాగానే మరి నన్ను అందరూ కూడా ఘనంగా స్వాగతించారు. మరి మన సోదరులు బీఆర్ఎస్ పార్టీ నాయకులు కూడా ఈ గ్రామంలో ప్రచారంలో ఉన్నారు. సరే ఏమైనా సరే మీరందరూ కూడా ఆలోచించేది ఒకటే, మరి ఆనాడు నీళ్లు నిధులు నియామకాలని మనం అనుకున్నాం. కానీ మన ప్రాంతానికి నిధులు రాలే, నిధులు రాలే, నియామకాలు కాలే. మరి మనం అందరం కూడా క్షేత్రస్థాయి నుంచి మొదలుకుంటే రాష్ట్ర స్థాయి వరకు కూడా ప్రతి ఒక్కరు కూడా ధర్నాలు, ర్యాలీలు, మానవహారాలు కార్యక్రమాలు చేశాం. కానీ కొట్లాడి తెలిసి ఉన్న తెలంగాణ రాష్ట్రంలో నీళ్ళన్నీ కూడా ఫామ్ హౌస్కి వెళ్ళిపోయినాయి. అదేవిధంగా ఉద్యోగాలన్నీ కూడా కల్వ కుటుంబానికి వెళ్ళిపోయినాయి. అదేవిధంగా నిధులన్నీ కూడా సిరిసిల్ల, గజ్వేల్ ఆ ప్రాంతాలకు వెళ్ళిపోయినాయి. కానీ మన లాంటి ప్రాంతాలకు ఏం రాలే. అందుకే మన కేటీఆర్ మాట్లాడి నిర్మల్ మిట్టలో ఖానాపూర్ని నేను చేయలే, డెవలప్మెంట్ చేయాలని మొన్న మాట్లాడిండు. కాబట్టి సోదరులారా మీరందరూ కూడా వినాలి. ఎందుకంటే మన ప్రాంతాన్ని డెవలప్మెంట్ చేయలేదని స్వయంగా తననే ఒప్పుకోవడం అనేది జరిగింది. కానీ ఈ 9 సంవత్సరాల్లో ఏం జరిగింది, ఎన్ని రకాలుగా హామీలు చేయడం మీ అందరికీ తెలుసు. కానీ దానికంటే ముందు కాంగ్రెస్ పార్టీ ఏం చేసిందో మీ అందరికీ తెలుసు. మరి 9 సంవత్సరాలలో మన ప్రాంతానికి సుమారు 70 పైచిలకు గ్రామ పంచాయతీలు ఉన్నాయి. ఆ గ్రామ పంచాయతీ సర్పంచ్లు కనీసం సీసీ రోడ్లు వేయలేకపోతున్నారు. మరి ఈరోజు సెట్పల్లి, పెంబి, కొలంగూడలో ఈరోజు ఐటీడీఎఫ్ కేంద్రం ద్వారా 10 ఇళ్ళు శాంక్షన్ అయినాయి. కేసీఆర్ గవర్నమెంట్ నుంచి శాంక్షన్ కాలే. మరి పీవీటీ ఇళ్ళు కడతామంటే కూడా అక్కడ కట్టనీయకుండా ఈరోజు గ్రామస్తులందరూ అక్కడ పారిస్ వాళ్ళందరూ కూడా అడ్డుకుంటున్నారు. కాబట్టి సోదరులారా మీరు ఆలోచన చేయండి. మరి ఈ పారిస్ వాళ్ళ ఆగడాలు ఏ రకంగా పెరిగిపోయినా మీ అందరికీ తెలుసు. ఈ ప్రాంతంలో చాలా మంది దళితులు కావచ్చు, బీసీలు కావచ్చు, చాలా రకాలుగా పోడు వ్యవసాయాలు చేస్తున్నారు. వాళ్ళ సమస్యలు పరిష్కారం అయితే ఇట్లా చెప్పుకుంటూ పోతే ప్రతిదీ కూడా నోరు తెలిస్తే అబద్ధాలు చెప్ప ఒకటి కూడా నిజం కాలే. ఆనాడు తెలంగాణ రాష్ట్రం ఏర్పడిన వెంటనే దళితుల్ని సీఎం చేస్తా, అదేవిధంగా దళితులకు 10 లక్షలు ఇస్తా, దళితులకు 3 ఎకరాల భూమి ఇస్తా, బీసీ బంధిస్తా, మైనార్టీ బంధిస్తా, ఎస్సీ బంధిస్తా, మైనార్టీకి రిజర్వేషన్ పెంచుతా, అన్ని ఇట్లా చెప్పుకుంటా అందంగా మాట్లాడారు. మరి రైతు బంధు ఎక్కడి నుంచి వస్తుంది? రైతు బంధు మీరు అందరూ ఆలోచన చేయాలి. ట్యాక్స్ రూపంలో వసూలు చేసి తిరిగి మనకు డబ్బులు చెల్లించడం తప్ప అక్కడ వేరే ఉద్దేశం కాదు. కాబట్టి సోదరులారా ఇట్లా 100 రకాలుగా చెప్పచ్చు. మరి కాంగ్రెస్ పార్టీ ఏం చేసిందని మనం ప్రశ్నించవచ్చు. మరి చాలా సందర్భాలు అంటారు 70 సంవత్సరాలని కాంగ్రెస్ పార్టీ ఏం చేసిందని. మరి ప్రతి గ్రామ కరెంట్ ఇచ్చింది కాంగ్రెస్ పార్టీ, ప్రతి మారుమూల ప్రాంతంలో ఇల్లు ఇచ్చింది కాంగ్రెస్ పార్టీ, పాఠశాలలు కట్టింది కాంగ్రెస్ పార్టీ. ఈరోజు కేసీఆర్ చదివింది కూడా కాంగ్రెస్ పార్టీ కట్టిన పాఠశాలలోనే. మరి ఈ ప్రాంతమే కాదు తెలంగాణ రాష్ట్ర వ్యాప్తంగా కాకుండా ఉమ్మడి ఆంధ్రప్రదేశ్లో కూడా ప్రతి మారుమూల ప్రాంతంలో కూడా ప్రాజెక్టులు, చిన్న చిన్న చెరువులు, కుంటలు, అదేవిధంగా విద్య, వైద్య, వ్యవసాయ పరంగా కూడా అన్ని రకాలుగా డెవలప్మెంట్ చేసింది కాంగ్రెస్ పార్టీ. మరి ప్రపంచంలోనే మీ అందరికి తెలుసు మరి ఈ ప్రాంతం ఏ రకంగా ఉందో మీరు చాలా రకాలుగా మీ అందరికి తెలుసు. మరి సోదరులారా మీకు ఒకటే విజ్ఞప్తి చేస్తున్నాను, మరి ఈ ప్రాంతం అభివృద్ధి కావాలంటే తప్పకుండా కాంగ్రెస్ పార్టీ గెలవాలి. ఎందుకంటే మీ అందరికీ ఒకటే విజ్ఞప్తి చేస్తున్నాను, ఈరోజు చాలా రకాలుగా వదంతి చేస్తున్నారు. ఈరోజు వెడమబొచ్చి గట్ల టికెట్ వస్తుంది, ఆ రేఖ నాయకు తీసుకుంటుంది, 100 మాట్లాడిండు. ఎవడెన్ని మాట్లాడినా వెడమబొచ్చి టికెట్ తీసుకొచ్చారు. ఈరోజు ఎమ్మెల్యే అభ్యర్థిగా ఈ ప్రాంతానికి నిలబడ్డాడు. కానీ ఈరోజు జాన్సన్ నాయక్ మన ప్రాంతవాసుడు కాడు, ఈ ప్రాంతానికి సంబంధం లేదు, ఈ పేగు బంధం ఉన్నోడు కాదు. ఈ ప్రాంత లంబడి సోదరులు కావచ్చు, ఈ రోజు ఆదివాసీ బిడ్డలు కావచ్చు, చేశారనే వాడు మోసం చేశాడని ఈ సందర్భంగా విజ్ఞప్తి చేస్తున్నాను. ఏ రకంగా మోసం చేశాడని చెప్తా. లంబడి సోదరులు మీరందరూ కూడా రాసి పెట్టుకోవాలి.
ఈ ప్రాంత లంబాడి సోదరులు కావచ్చు, ఈ ప్రాంత ఆదివాసీ బిడ్డలు కావచ్చు, ఎవరు కూడా రాజకీయంగా ఎదగకూడదని ఈరోజు కేటీఆర్ అదేవిధంగా కేటీఆర్ కుట్రపన్నాడు. అందుకే వాళ్ళ యొక్క బినామీగాన్ని ఈ ప్రాంతంలో తీసుకొచ్చి ఎమ్మెల్యే అభ్యర్థిగా ప్రకటించడం అనేది జరిగింది. సోదరులారా, ఈ ప్రాంతంలో రాజకీయంగా ఈ ప్రాంత లంబాడి సోదరులు కావచ్చు, ఆదివాసీ బిడ్డలు కావచ్చు, ఎదగకూడదా చెప్పండి? తప్పకుండా ఎదగాలి. ఈ ప్రాంతంలో పుట్టిన బిడ్డ నా దోస్తు ఈరోజు పూర్ణచంద్ర నాయక్ ఉండే, అవసరం ఉంటే అతని మీద టికెట్ ఇచ్చేది ఉండే, లేకపోతే జనార్దన్ రాథోడ్ టికెట్ ఇచ్చేది ఉండే. కానీ ఎవడో వాళ్ళ బినామీని ఈ ప్రాంతంలో తీసుకొచ్చి ఎమ్మెల్యే అభ్యర్థికి ప్రకటించడం నిజంగా ఈ ప్రాంత లంబడి సోదరుని విస్మరించాడు. సోదరులారా, మీరందరూ కూడా ఆలోచన చేయండి. ఈ రోజు విడమబొజ్జు ఏ రోజు కూడా ఎమ్మెల్యే అభ్యర్థిని అయితాడని అనుకోలే. కానీ ఈ రోజు విడమబొజ్జు 1 ఎకరం 38 గుంటల ఆసామి, రవీంద్ర రాథోడ్లాగా నేను భూస్వామిని కాదు, మరి 1 ఎకరం 38 గుంటల ఆసామిని. అదేవిధంగా ఇందిరమ్మ ఇంట్లో ఉంటున్నా ఈ రోజు ఇందిరమ్మ ఇంట్లో బిడ్డకి ఈ రోజు ఎమ్మెల్యే అభ్యర్థిగా కాంగ్రెస్ పార్టీ డిక్లేర్ చేసిందంటే మీరు ఆలోచన చేయండి. ఈ రోజు ఈ ప్రాంత లంబడి సోదరులకి అదే టికెట్ వచ్చేది ఉండే, ఈ ప్రాంత ఆదివాసీ బిడ్డలకు అదే కేసీఆర్ టికెట్ ఇచ్చేది ఉండే. కానీ కేసీఆర్ వాళ్ళ బినామీకి వాళ్ళ యొక్క అమెరికాలో ఆస్తులు అంతస్తులు కాపాడే బినామీ తీసుకొచ్చి ఈ ప్రాంతంలో ఎమ్మెల్యే అభ్యర్థికి పెట్టాడు. అంటే ఈ ప్రాంతంలో చెర్లపల్లిలో ఎవరుంటారో తెలియదు, మరి రాయకుంట ఎక్కడ ఉంటుందో తెలియదు, దోమతేరు ఎక్కడ ఉంటుందో తెలియదు, చిర్రకుంట ఎక్కడ ఉంటుందో తెలియదు, మళ్ళీ లక్ష్మీపూర్ ఎక్కడ ఉంటుందో తెలియదు, అలీనగర్ దొంగపల్లి దారి ఎక్కడ ఉంటుందో తెలియదు. అట్లాంటి క్యాండిడేట్ మన ప్రాంతాన్ని తీసుకొచ్చి ఎమ్మెల్యే అభ్యర్థికి ప్రకటించారంటే ఆలోచన చేయండి. మరి ఈ ప్రాంతాన్ని ఏ రకంగా వెళ్ళగలుగుతాడు, ఏ ప్రాంతంలో ఏ సమస్య ఉంటుందో ఎట్లా తెలుసుకోగలుగుతాడు, ఏ రకంగా సమస్యలను పరిష్కరించగలుగుతాడో మీరే ఆలోచన చేయాలని మీ అందరికీ విజ్ఞప్తి చేస్తున్నా. కాబట్టి సోదరులారా, మీరు ఆలోచన చేయండి. జాన్సన్ నాయక్ అనేవాడు ఈ ప్రాంతానికి సంబంధం లేడు, ఈ ప్రాంతం అసలు కాడు. మొన్న ఒక స్వయంగా చెప్పిండు, దస్తూర్బాద్ చెన్నూరులో ఒక మాట మాట్లాడి ఏం మాట్లాడంటే మిమ్మల్ని అందరినీ మోసం చేస్తాడా, అతను మాత్రం మోసపోడట. ఇది నేను అతని మీద ఆరోపణ కాదే, కాంగ్రెస్ పార్టీ లీడర్గా కాంగ్రెస్ పార్టీ అభ్యర్థిగా అతని మీద ఆరోపణ చేయడం లేదు. మరి నేను మాటిస్తున్నా, తప్పకుండా అతని మీద నేను ఆరోపణ చేయడం లేదు. నేను జంగమ్మాయి మీద ఒట్టేసి చెప్తున్నా, నా అమ్మ నాన్న మీద ఒట్టేసి చెప్తున్నా, అతని నోటి ద్వారా అన్నమాట నేను మీ అందరికి చెప్తున్నా. కాబట్టి చాలా మంది అనుకుంటారు, కాదు అతను కాంగ్రెస్ పార్టీ కాబట్టి అతను టీఆర్ఎస్ కాబట్టి అతని మీద ఆరోపణలు చేస్తాను. అతని మీద నేను ఆరోపణలు చేయాల్సిన అవసరం లేదు. కాబట్టి సోదరులారా, జాన్సన్ నాయక్ అనేవాడు మన మోసగాడు, ఈ ప్రాంతానికి ఏం చేయలేడు. ఇంకొకటి రాథోడ్ రమేష్ ఈ ప్రాంతానికి ఏం చేసిండా, ఈ ప్రాంతానికి ఏం చేసిండు, ఈ ప్రాంతానికి కళాశాల కావచ్చు, విద్య కావచ్చు, వైద్య కావచ్చు. చాలా మంది మా ఆడబిడ్డలు ఇక్కడ వాడవాడని పోతే, సార్ మా ప్రాంతంలో హాస్పిటల్ లేదని వాళ్ళు మాట్లాడుతున్నారు, సార్ మా పాఠశాలని కళాశాలలు లేవని మాట్లాడుతున్నారు, మంచి విద్యాలయాలు లేవని మాట్లాడుతున్నారు, మా ప్రాంతానికి విద్యాపరంగా వైద్యపరంగా ఏం లేవని వాళ్ళందరూ కూడా మాట్లాడుతున్నారు, అడుగుతున్నారు. సదర్మట్ ప్రాజెక్టు ఆనాడు కట్టినారు, దాని ద్వారా బీడీఆర్ అయితే కడెం ప్రాజెక్ట్ వస్తుంది. అదేవిధంగా కడెం ప్రాజెక్టు ఆనాడు మేము కట్టినాం, దాని ద్వారా ఈ రోజు 3 పూటలు తిండి తింటున్నారంటే జనరల్ వాసులందరూ కూడా కాంగ్రెస్ పార్టీ పుణ్యం తప్ప ఇంకేది కూడా కాదని ఈ సందర్భంగా మీకు అందరికి విజ్ఞప్తి చేస్తున్నా. కాబట్టి సోదరులారా, మీరు ఆలోచన చేయండి. రాథోడ్ రమేష్కి ఎంపీగా ఎమ్మెల్యేగా అదేవిధంగా జిల్లా పరిషత్ చైర్మన్గా అవకాశం ఇచ్చాం. దాంతోపాటు వాళ్ళ భార్య ఎస్టీ కాకపోయినప్పటికీ ఈ ప్రాంతంలో ఎస్టీ సర్టిఫికేట్ తీసుకొని మళ్ళీ ఆమెకు కూడా ఎమ్మెల్యే అభ్యర్థికి ఈ ప్రాంతంలో ఎమ్మెల్యేకి చేశాం. మరి ఈ ప్రాంతానికి ఏం చేశారు, ఏమైనా చేశాడా? లేదు. పార్టీలన్నీ మారుకుంటూ పోయి ఇప్పుడు బీజేపీలో పోయాడు. బీజేపీ కనువేయగానే అతను ఏం నేర్చుకున్నాడంటే జై హనుమాన్ జై శ్రీరామ్, ధర్మో రక్షితి రక్షిత అంటే అతని ధర్మాన్ని కాపాడడం బీజేపీ కండు వేసినాక అతను నేర్చుకున్నాడు కావచ్చు. శ్రీరాముని హనుమంతుడు పూజించడం ఇప్పుడు బీజేపీ కండు వేసినాక బీజేపీ వాళ్ళు అతను నేర్పించడం కావచ్చు. కానీ ఈ ప్రాంత లంబాడి సోదరులు కావచ్చు, ఈ ప్రాంత హిందూ సోదరులు కావచ్చు, బీసీలు కావచ్చు, ఓసీలు కావచ్చు, ఎవరైతే ఉన్నారో వాళ్ళ ధర్మాన్ని క్రిస్టియన్స్ కావచ్చు, అదేవిధంగా ముస్లిం కావచ్చు, వాళ్ళ ధర్మాన్ని తాత ముత్తాతలు వాళ్ళే నేర్పించారు. ఈ రోజు రాథోడ్ రమేష్ నేర్పేది ఏం లేదు. కాబట్టి హనుమంతుని శ్రీరాముని పూజించాలో మన అమ్మ నాన్నలు నేర్పించారు, మన తాత ముత్తాతలు నేర్పించారు. అదేవిధంగా ధర్మాన్ని ఎట్లా కాపాడాలో మన నాన్న ముత్తాతలు నేర్పించారు తప్ప ఇప్పుడు రాథోడ్ రమేష్ నేర్చుకుంటే. కాబట్టి ఆ ముసలినాక ఈ రోజు మాట్లాడతాడు ఏమంటే జై హనుమాన్ జై శ్రీరామ్, లేకపోతే ధర్మో రక్షితి రక్షిత అని మాట్లాడతాడు. కాబట్టి సోదరులారా, అతను నమ్మాల్సిన అవసరం లేదు. అతనికి మోసగాడు ఈ ప్రాంతాన్ని విద్య వైద్య వ్యవసాయ పరంగా కూడా పూర్తి స్థాయిలో అతను వెనుకబాటు కారణం ప్రధానమైన కారకుడు. ఎందుకంటే అతనికి 25 సంవత్సరాల పాటు అతను రాజకీయ జీవితం ఇచ్చాం. కానీ ఈ ప్రాంతానికి ఏం చేయలే, ఈ ప్రాంతానికి అతను ఏం చేయలే. అందుకే మీ అందరికీ కోరుకుంటున్నా సోదరులారా, ఈరోజు కాంగ్రెస్ పార్టీ ఆనాడు ప్రతి ఒక్కరికి అన్ని రకాలు చేసింది కాంగ్రెస్ పార్టీ. ఈరోజు 198 కావచ్చు, 104 కావచ్చు, గ్రామాల కరెంట్ కావచ్చు, ఎస్సీలకు సప్లాన్ కావచ్చు, మైనార్టీ రిజర్వేషన్ కావచ్చు, బీసీ రిజర్వేషన్ కావచ్చు, అదేవిధంగా ఎస్సీ రిజర్వేషన్ కావచ్చు, ప్రతిదీ కూడా పెంచింది కాంగ్రెస్ పార్టీ తప్ప ఇంకే పార్టీ కూడా పెంచలే. కాబట్టి సోదరులారా, మీరు ఆలోచన చేయండి. తప్పకుండా కాంగ్రెస్ పార్టీ బడుగు బలహీన వర్గాల కోసం ఆలోచిస్తుంది, పేదవాళ్ళ కోసం ఆలోచిస్తుంది. పేదవాళ్ళు ఎలా బతకాలో అలానే ఎలా బతకాలనేది కాంగ్రెస్ పార్టీ నేర్పిస్తుంది. అందుకే ఆనాడు పేదవాడు ఎలా బతకాలనే ఆలోచనతో ఉపాధి హామీ పథకాన్ని తీసుకొచ్చి 300 రోజుల్లో కొన్ని దినాలు తప్పకుండా వీళ్ళందరూ కూడా పనిచేయాలనే ఆలోచనతో ఆనాడు ఉపాధి హామీ పథకాన్ని తీసుకొచ్చింది. మరి కేసీఆర్ ఏం తీసుకొచ్చాడు, ఏమైనా తీసుకొచ్చారంటే ప్రతి గ్రామాన శ్మశాన వాటికలు తొందరగా సామంటే అక్కడ పోయి కాలబెట్టండి,
అదేవిధంగా పార్కులు, ఎవరి కోసం పార్కులు కావాలి? ఈ ప్రాంతం టైగర్ జోన్ అని డిక్లేర్ చేశారు. మా ముసలాళ్ళు ఏమైనా సేద తీర్చేది ఉంటే పుల్లలతో పోయి సేద తీర్చడానికి సిద్ధంగా ఉన్నారు ఈ ప్రాంత వాసులు. కానీ నీ పార్కులతోటి మనకు సంబంధం లేదు. అదేవిధంగా డంపింగ్ యార్డు, ఎవరికి కావాల్సిందే డంపింగ్ యార్డు, ఎవరైనా ఇట్లా పొడి చేత తడి చేత కావాలని ఈ రోజు మా ఎస్ఐ గారు ఇక్కడ ఉన్నారు. ఈ రోజు పోలీసు వాళ్ళకి బండ్లు ఇచ్చిండ్రు, ఎవరైనా పోలీసు వాళ్ళు అప్లికేషన్ పెట్టుకున్నారా బండ్లు కావాలని. పారిస్ వాళ్ళకి బండ్లు ఇచ్చిండ్రు, ఎవరైనా పారిస్ వాళ్ళ దగ్గర బండ్లు కావాలని. ఎవరికి ఏం కావాలి ఏం తెలుసుకోకుండా ఈ ప్రాంత బిడ్డలకి తాగడానికి నీళ్లు, ఉండడానికి ఇల్లు, తినడానికి తిండి, అదే పిల్లడానికి దారులు కావాలి. కానీ ఈ 9 సంవత్సరాలు తిండి కావాలంటే రేషన్ కార్డు కావాలి. ఏ ఒక్కరికైనా రేషన్ కార్డు ఇచ్చారంటే ఇవ్వలే. మరి ఎవరికైనా నీళ్ళు ఇచ్చారంటే ఇవ్వలే. ఎవరికైనా తాగునీరు ఇచ్చారంటే ఇవ్వలే. మేము కాంగ్రెస్ పార్టీ కట్టిన సీసీ రోడ్లన్నీ కూడా సర్వనాశనం చేసుకుని నల్లాలని ఏర్పాటు చేస్తారు తప్ప నల్లాలు ఎక్కడ కూడా నీళ్ళు రాదు. అంటే కేసీఆర్ని అతని ఒక సామ్రాజ్యాన్ని ఏర్పాటు చేసుకున్నారు. ఫారెస్ట్ని ఎట్లా కాపాడాలి, పోలీస్ ద్వారా మనల్ని ఎట్లా ప్రొటెక్ట్ చేయాలి, వాళ్ళకు వాళ్ళు ప్రొటెక్షన్ చేయడం కాదు. ఈరోజు ప్రజలందరికీ ప్రొటెక్షన్ కల్పించాలి, తాగడానికి నీళ్ళు ఇవ్వాలి, అదేవిధంగా వాళ్ళకు ఉండడానికి ఇల్లు కావాలి, తినడానికి తిండి కావాలి. ఇవి చేయాల్సిన ఉండే. కానీ ఈరోజు రైతు వేదికలు, శ్మశాన వాటికలు, పార్కులు, పనికి రాని స్కీములు తీసుకొచ్చి మన ప్రాంతవాసుల్ని ఈరోజు ఈ రకంగా ఇబ్బంది చేయడం అనేది జరిగింది. కాబట్టి సోదరులారా, అందుకే కాంగ్రెస్ పార్టీ బడుగు బలహీన వర్గాల కోసం ఆలోచన చేసి ఈరోజు మీ అందరు కూడా మహాలక్ష్మి పథకాన్ని తీసుకొచ్చింది. ఎందుకు మహాలక్ష్మి పథకాన్ని తీసుకొచ్చిందంటే ఈరోజు కూలినాలు పని చేద్దామంటే మా ఆడబిడ్డలు కావచ్చు, ఈరోజు పేదవాళ్ళకు కావచ్చు, ఎక్కడ కూడా పని దొరకడం లేదు. మేస్త్రి పని పోదామని కూడా మిషన్లు వచ్చినాయి. అదేవిధంగా వరి కోతమంటే కూడా వరి నాట్లకు సంబంధించిన మిషన్లు వచ్చినాయి. వరి కోసే మిషన్లు కూడా మిషన్లు వచ్చినాయి. మరి పేదవాడు ఎట్లా బతకాలి? కాబట్టి ఈ ప్రాంత సోదరులందరూ కూడా గల్పుకు పారిపోతున్నారు. అక్కడ పోయి ఏదో డబ్బులు సంబంధించిన మన కుటుంబాన్ని పోషిస్తామని గల్పు పారిపోతున్నారు. కనీసం గల్పు వాళ్ళని కూడా కాపాడలేని పరిస్థితిలో కేసీఆర్ ఉన్నాడు. ఆనాడు చాలా పెద్ద రకాలుగా మాట్లాడు, గల్పు పోయిన వాళ్ళందరినీ కాపాడి బాధ్యత మాది. అక్కడ పోయి చనిపోతే 2 నెలలు 3 నెలల పాటు డెడ్ బాడీ అక్కడ ఉన్నట్టు కానీ ఈ ప్రాంతం సవాన్ని రావు. కాబట్టి సోదరులారా, అందుకే మహాలక్ష్మి పథకాన్ని కాంగ్రెస్ పార్టీ ప్రవేశపెట్టింది. మహాలక్ష్మి పథకం ద్వారా ప్రతి పేదింటి మహిళకి వయసుతో సంబంధం లేకుండా 2500 ఇవ్వాలని కాంగ్రెస్ పార్టీ నిర్ణయించుకున్నది. వయసుతో సంబంధం లేకుండా ప్రతి మహిళకి 2500 ఇచ్చే బాధ్యత మాది. అదేవిధంగా 500 గ్యాస్ సిలిండర్. కాంగ్రెస్ పార్టీ 500 కేసీఆర్ మళ్ళీ నేను 400కి ఇస్తా అంటాడు. మరి బేరమాడిన గొర్రెలను బర్రెలను బేరమాడినట్టు మేము 500 అంటే అతను 400 అంటే మేము 300 అంటే 200 అంటారు కావచ్చు. కాబట్టి అతనికి ఇచ్చేవాడు కాడు. కాబట్టి మేము వచ్చిన వెంటనే 500కి గ్యాస్ సిలిండర్ ఇస్తాం. అదేవిధంగా మహిళలందరికీ ఉచిత బస్సు ప్రయాణం. అదేవిధంగా మా ఆడబిడ్డకి పెళ్లి చేస్తే పెళ్లి కానుకగా 1,00,000 రూపాయలతో పాటు తులం బంగారం ఇస్తాం. ఎందుకంటే ఈరోజు పేదవాడు పెళ్లి చేయాలంటే చాలా ఇబ్బందులు ఉన్నారు. ఈరోజు లంబడి సోదరులు అయితే లక్షలు పెట్టి మరి కట్నం ఇచ్చి పెళ్లి చేయాల్సిన పరిస్థితి ఏర్పడుతుంది. మరి చాలామంది వీసీ వాళ్ళు కావచ్చు, ఓసీ వాళ్ళు కావచ్చు, కట్నంకి ఈరోజు నేటి యువత ఇది చేస్తున్నారు. కాబట్టి కట్నం అడగకండి సోదరులారా. పేదవాళ్ళు ఈరోజు కేసీఆర్ వల్ల, మోదీ వల్ల అందరికీ పేదవాళ్ళు అవుతున్నారు. చాలామంది ఒక్కొక్క నెత్తి మీద 1,00,000కు పైచీలకు అప్పులు ఉన్నాయి. కాబట్టి కట్నాలు అడగడం మర్చిపోండి. మేము ఇచ్చే డబ్బు పేదటి బిడ్డల కోసం పెళ్లి చేయడానికి 1,00,000 రూపాయలు తులం బంగారం ఇస్తున్నాం. అదేవిధంగా ప్రతి మహిళకి, అదేవిధంగా ప్రతి కుటుంబానికి రేషన్ కార్డులు ఇచ్చే బాధ్యత మాది. ఎందుకంటే 9 సంవత్సరాలుగా మేము రేషన్ కార్డులు ఎక్కడ కూడా ఇవ్వలే కేసీఆర్. మరి మేము ఆనాడు 9 రకాల వస్తువులు ఇచ్చాం. ప్రతి ఒక్కరు కూడా రేషన్ కార్డులు ఇచ్చాం. అదేవిధంగా దాంతోపాటు ఆరోగ్యశ్రీ కార్డు కూడా ఇచ్చాం. మరి ఆరోగ్యశ్రీ కార్డు 5 లక్షల వరకు మేము ఆనాడు ఇచ్చాం. ఈరోజు 10 లక్షల వరకు కూడా నాణ్యమైన వైద్యాన్ని హైదరాబాద్లో పోయి చేయించుకోవచ్చు. కాబట్టి సోదరులారా, ఆలోచించండి. 18 సంవత్సరాలు దాటిన ప్రతి మహిళ విద్యార్థినికి మరి వాళ్ళందరికీ కూడా ఎలక్ట్రానిక్ స్కూటీ ఇచ్చే బాధ్యత మాది. కాబట్టి రైతు సోదరులారా, రైతు భరోసా కింద కాంగ్రెస్ పార్టీ. మరి కేసీఆర్కి తెలుసు కేటీఆర్కి కడెం ప్రాజెక్ట్ ఎక్కడుంటుందో తెలియదు. కేటీఆర్కి కడెం ప్రాజెక్ట్ ఎక్కడుందో తెలియకపోతే గంగావతిలో పుట్టినాడు జాన్సన్ నాయక్ ఈ ప్రాంతం ఎక్కడ ఉంటుందో ఏం తెలుస్తుంది? ఏ ఒక కడెం ప్రాజెక్ట్ ఒక కాలువ ఎక్కడెక్కడి నుంచి ఏ ప్రాంతం నుంచి ఎక్కడి నుంచో జాన్సన్ నాయక్ తెలియదు. మరి ఈ ప్రాంత బిడ్డలకి కనీసం 2 సార్లు అయింది కడెం ప్రాజెక్ట్ తెగడానికి. కనీసం దాని యొక్క మరమ్మతులు చేయలే. కాంగ్రెస్ పార్టీ ప్రాజెక్ట్ కాబట్టి అంత గట్టిగా నిల్చోబడింది. అదే మేడిగడ్డ కుంగడానికి సిద్ధమైంది. మేడిగడ్డ 1,00,000 కోట్లన్నీ కూడా కమిషన్ల ద్వారా దోచుకున్న డబ్బు అంతా వాళ్ళ ఇంటికి పోతే ఆ మేడిగడ్డ ప్రాజెక్ట్ అంతా కూడా కూలుకోవడానికి సిద్ధంగా ఉన్నది. కాబట్టి సోదరులారా, ఆలోచన చేయండి. కడెం ప్రాజెక్ట్ని పునరుద్ధరించే బాధ్యత మాది. అదేవిధంగా దాని యొక్క మరమ్మతులు చేయించే బాధ్యత నాది. అదేవిధంగా దాంట్లో కాలువని మళ్ళీ ఒక రిడైన్ చేసి ఎక్కడెక్కడైతే మన పేదవాళ్ళకి నీళ్ళు అవసరం ఉంటుందో ఆ ప్రాంతానికి కూడా సాగునీరు అందించే బాధ్యత మాది. అదేవిధంగా 2 లక్షల ఏకకాలం రుణమాఫీ చేస్తాం. ఆనాడు కేసీఆర్ చెప్పాడు 1,00,000 రుణమాఫీ అని. 1 రూపాయి మాపైందా? 1 రూపాయి కూడా మాఫీ కాలే. వడ్డీల మీద వడ్డీలు పెరిగినాయి. రైతులందరూ కూడా ఆత్మహత్య చేసుకున్నారు. కాబట్టి సోదరులు, మీకు అందరికీ తెలుసు. మరి కేసీఆర్ రవీందర్ లాంటి దొరలకి రైతు మంది ఇస్తుండు. మరి పేదంటి బిడ్డలకు ఏమి ఇస్తున్నాడు? కూలినాలు చేసేవాడికి ఏమి ఇస్తున్నాడు కేసీఆర్? ఏమి ఇవ్వడం లేదు. అందుకే కాంగ్రెస్ పార్టీ అధికారంలో వచ్చిన తర్వాత
ప్రతి పేదవాడికి రైతు కూలీలకి 12,000 చొప్పున రైతు మంది ఇవ్వాలని కాంగ్రెస్ పార్టీ నిర్ణయించుకున్నది. అదేవిధంగా కౌలు రైతన్నలకి 15,000 చొప్పున రైతు బంధు ఇస్తాం. అదేవిధంగా ఆనాడు మీకు తెలుసు ఈ ప్రాంతంలో వరి పండిస్తారు చాలామంది రైతులు. మరి కేసీఆర్ ఏమన్నాడు? వరి వేస్తే ఉరేయాలన్నాడు. వరి వేయకపోతే ఏం పండించాలి నాయన? ఏం పండించాలి చెప్పు? ఏం పండించాలో చెప్పడు. సబ్సిడీ విత్తనాలు ఇవ్వడు, సబ్సిడీ పరికరాలు ఇవ్వడు. కానీ వరి వేస్తే మాత్రం మీరు ఉరేయాలంటారు. మరి ఎలక్షన్ ద్వారా అతనికి బుద్ధి చెప్పాల్సిన సమయం అవసరమైంది. కాబట్టి సోదరులారా, మీరు ఆలోచన చేయండి. ఆనాడు కాంగ్రెస్ పార్టీ మీకు అండగా నిల్చున్నది. పోరాటాలు చేసినా మీ వరి ధాన్యాన్ని కొనుగోలు చేయకపోతే మేమందరం కూడా కాంగ్రెస్ పార్టీ మా కుటుంబ సభ్యులందరూ కూడా మీకు భరోసా ఇచ్చారు. భరోసా ఇచ్చిన తర్వాత కొనుగోలు స్టార్ట్ చేశారు. ఆ కొనుగోలులో కూడా క్వింటాల్కి 5 నుంచి 10 కిలోలు ఖర్చు చేయడం ఇంత దౌర్భాగ్యమా? రైతు సోదరులు పొద్దున్న నుంచి సాయంత్రం వరకు కష్టపడి పండించిన పంటకు గిట్టుబాటు ధర ఇవ్వకుండా మళ్ళీ దాంట్లో ఖర్చు చేయడం. అందుకే రైతు సోదరులకు గిట్టుబాటు ధరతో పాటు మేము అధికారంలో వచ్చిన తర్వాత క్వింటాల్కి 500 బోనస్ ఇచ్చే బాధ్యత మాది. కాబట్టి సోదరులు మీరు ఆలోచన చేయండి. 500 చొప్పున బోనస్ ఇస్తాం. దాంతోపాటు ప్రతి పేదవాడికి ఈ ప్రాంత వాసులందరికీ కూడా పోడు భూములు కావచ్చు, అసైన్ భూములు కావచ్చు, సంపూర్ణమైన హక్కులు కల్పించే బాధ్యత మాది. అదేవిధంగా రోజు కొంతమంది టీఆర్ఎస్ నాయకులు ప్రచారం చేస్తున్నారు. కాబట్టి వాళ్ళు ఆలోచన చేయాలి. ఏమని ప్రచారం చేస్తున్నారు? కాంగ్రెస్ వస్తే కరెంట్ కట్ చేస్తుంది, కాంగ్రెస్ వస్తే కరెంట్ కట్ చేస్తుంది. అరే నాయన, మీ తాత ముత్తాతలకు అడగండి. ప్రతి గ్రామానికి కరెంట్ ఇచ్చిందంటే కాంగ్రెస్ పార్టీ. ఆనాడు ఉచిత కరెంట్ ఇచ్చింది కాంగ్రెస్ పార్టీ. ఈరోజు కాంగ్రెస్ పార్టీ కరెంట్ని కట్ చేయదు. 24 గంటలు కరెంట్ ఇచ్చేది కాంగ్రెస్ పార్టీ, ఉచిత విద్యుత్ ఇచ్చేది కాంగ్రెస్ పార్టీ.